বেগগু লইতা নায়। এরে উবাইবা নি তুমি? আরে উবাইয়া কিতা করতাম? উবাইয়া কিতা করতাম, কছাই? কি পাগলর লাখান আটাই আনরে বুঝলাম না, গাড়ি এখান লও। গাড়ি তো পাইলে লইতাম, বিলিঙ্গর মাত মাতস নি। ঘর তো তোর কুনুগুর চুরি অইছে না, ঘর চুরি অইছে আমার, বুঝছো? আমি বুতরা, আমার যে ঘর চুরি অইছে, আমি খফতে যাইতাম আমার বাড়ি। তুমার মাতে কথায় লাগের যেমন, আমি মনে অয় কইছি চুররে বলে, আমি গিয়ালে তুই চুরি করিলাইছ ঘর। এ বেটি, এই তোরে কইছি নি আমি? তোরে কইছি নি আমি, তোরে ইখান কইছি নি আমি কথা যে তুই কইলি? তুই তো দুই দিন বাদে খালি বাপর বাড়ি, বাপর বাড়ি, বাপর বাড়ি মধু, বাপর বাড়ি মধু হারি অই গেছে তাই। মাইক গো, লাগে যেমন আমি একলা যাই, তুমি আর আমার লগে যাও না। যারো তুই, যারো তুই, মনে অলান কইরা সাদিয়া বেগম দেরাত, বুঝছো নি? উল্টা পাল্টা মাতিয়া রাস্তাঘাটে মগজ গরম করিও না, নাইলে বলর এখান উষ্টাইমু, চিনো তো, চিনো তো কেগু। ও ওখানো তো চিনলায় না, আর কুনটা চিনছো? আমি আর আটিয়া যাইতে পারতাম না, বউত আটিছি, অখন গাড়ি এখান লইলে লও, আর নাইলে অনো উবাই থাকমু। দেওয়া যান না, শুনা, উফতা মিছে করে রাস্তাঘাটর মাঝখানো। এ গাড়ি পাইলে তো তুই যাইতে গাড়ি দে। আর যা পারি আটিয়া আগুয়াই। জি না, 1 কিলোমিটার জাগা আটিয়া আইছি, আর পারতাম না। তুই আটিয়া আইছে না? না, পারতাম না। যাইতে না? পাও বেদনা করে, বুঝিও। ওদিকে গাড়ি এখান। খাড়া রে বা, খাড়া, খাড়া। খাড়া রে বা। দেখো, রাস্তার মাঝখানে ওই, কররা। সিএনজি উপরে উঠে যাইবো। ওই, ওই। ও বা, যাইবা নি রে বউ? ইয়ো, কই যা? ও সামনে যাইতে রে বা। আচ্ছা, উঠুকা। উঠ, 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 উঠ। উঠ, উঠ, বরাবর বুড়ি। গাড়ি লাগে তাই, গাড়ি লাগে। টান দো বা। কোনটা কি অনো? তাই বাড়ি যাইছিল গাড়ি লাগে। তাইর বাপর বাড়ি যাওয়া, আমার ঘর ডাকাতি। টাটা বালাইছি। কিতা তুলছি? কিতা তুলছো? গাড়িত উঠিছো? গাড়িত উঠছি। হ্যাঁ? আল্লাহর রাস্তে তুমার মুখখান বন্ধ করো, বুঝছো নি? গাড়িত উঠছি। কুনটা মাততে অইলে বুঝিয়া মাতিও, মান ইজ্জতর প্রশ্ন আছে। দূর যে মান ইজ্জত, তুমরা বুঝলায় নি? তুমরা বুঝলায় নি? হ্যাঁ? না, আমরা বুঝি না, তুমি তো যে বুঝো। এরে বাসা, লাত মারি কিন্তু গাড়ি থাকি ফালাই দিমু, লাত মারি গাড়ি থাকি ফালাই দিমু। মারছিলায় নি জীবনে? দেখিল তিনি। মারছিলায় নি? দেখিল তিনি। মুখ বন্ধ করো, ড্রাইভারে স্যার মুখে। ওরা ফোর ফুড়ি, তুই তো ড্রাইভারে স্যার মুখে দি। তুই চলাইলে আমার বুকুত জ্বলের, আমার ঘরখান থাকি কে নিল? কোন চুরর ঘরর চুরে লইয়া গেল ঘরখান থাকি? কিতা অইছে? ভালা অইছে চুরি অইছে। সেটা তুই দিছস। তুই কইছস। আমি তুই চুর পাঠাইছস ঘরো। কিতা লাগাইছো তুমি গাড়ির মাঝে? মাতিস না। না, লাত মারি ফালাই। বাবা, বাবা, ইটা কিতা লাগাইছো? আমরা তো গাড়ি চালাই দিব। গাড়ি যেন দরবার লাগাইলে। এ বেটা, এই, কিতা মাতস আর কিতা কস? তোর গাড়িত কাইকে দরবার লাগাইছে? কাইকে দরবার লাগাইছে? খাইল তিন এখান আরি পড়িয়া। হকল তুমার বউ নায়, বুঝছো নি? এরা অইলো গিয়া ড্রাইভার, উরা খাইলিবা রাস্তাঘাটে, বুঝছো? আমি তারে মাতাইছি নি? আমি তারে মাতাইছি নি? চুপ থাকো, বাবা, সুন্দর করি চালাইয়া যাও রে বাবা। যা, যা, তুমার সামনে দি যাওয়ার দায়িত্ব। তুমি করে দিয়ে গেলে যাও। আমরা প্যাসেঞ্জার, আমরা কিতা করমু না করমু, আমরার বিষয়। আল্লাহ, মাইক্রোফোনটা বন্ধ অয় না। ইয়া ভাইসাব, ই কিতা লাগাইছো? বাড়িত গিয়া মাইর করবা নে। ও মিয়া, তুমি কে? তুমি মাতলা কেনে? তুমারে মাতাইছি নি আমরা, হ্যাঁ? ও মিয়া, ই কিতা লাগাইছো? আমি প্যাসেঞ্জার। তুমি প্যাসেঞ্জার? তুমি যেমন প্যাসেঞ্জার, আমি তেমন প্যাসেঞ্জার। তুমি মাতলা কেনে মিয়া? তুমি নাক গলাইলা কেনে? বাসা। আজকে কেমন রাস্তার মাঝে উরা খাইলাও তারা রাতে। হে বেটা প্যাসেঞ্জার, বেটার লগে মাতলা কেনে? আমি মাতাইছি নি? হে মাতে যাচ্ছি, আমি মাতছি নি? আচ্ছা, তুমি যাচ্ছি মাতো কেনে? তোর বাপর লগে আমি মাতছি নি? এরে মুখ সামলায় মাতি, হঠাৎ আমার বাপটা নেন লগে লাগে। যেমনে মারমু বাবা দি চড়, চিনস নি? খালি যেমনে মারমু বাবা দি চড়। আমার বুকুত জ্বলের, আমার বুকুত জ্বলের। ওর বাড়ি গিয়া আজকে আমার ঘরো চুরি অই গেছে, ওর বাড়ি যাওয়ার। তোর বন্ধ কর, তোর বন্ধ কর। খরাফর ফুড়ি, খরাফ, খরাফর বাচ্চা নকল। আনা খাইয়া আইস। চা ফুটির বেঙ্কা বাইতে পারতো না, কোনো কি বাপর বাড়ি থাকি। অত সকাল বার অইয়া আইস। ঘরো গিয়া দেখমু নে, মুখ ভরিয়া চা গিলে হারাই মুখে দি। না, কোনো কিছু নাই, সে দরজা ভাঙ্গিয়া লইয়া গেছে সবতা চুরি। শেষ পাইতায় নাই। মুখখান বন্ধ করবায় নি, আল্লাহর রাস্তে যাইবায় নি। ওর বেটি মাতিস না। ও বা, টান দো, টান দো। গাড়ি দেখি আটে না। না, গাড়ি আটতো নায়। গাড়ি উড়াল মারি যিতো কি? ইবাদি কই লইয়া যাও মিয়া আমারে? এ? তুমি ইবাদি কই লইয়া যাও আমারে? আমি তো বাজারো যাইতাম। ও মিয়া, বাজারো যাইতা তুমার গাড়ি লইয়া বালা কথা। তাইলে আমারে লইয়া ইবাদি যাও কেনে? আমি বেটা যাইতাম ওবায়দি। আমি কিচ্ছু বুঝলাম না। তুমি তো বেটারে কইছো নি, তুমি বাজারো যাইতা না কই যাইতা? তুই মাতস নি? তুই মাতলে কেনে? আমি তোরে মাতাইছি নি? ড্রাইভাররে কইছো নি? তুই মাতলে কেনে? তোরে মাতাইছি নি আমি? তোরে মাতাইছি নি? মাতো। ড্রাইভার কিতা তোর তালুকর ভাই নি? না মোর ঘরর ভাই, না হুর ঘরর ভাই। দেখো কিতা লাগাইছো রাস্তার মাঝে। খরাফর ফুড়ি। অইছে রে ভাই, আর অত আউকসুক দিও না, আমার ওগুলা ভাড়া দেও। মাই, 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 এ বেটা, তুই ভাড়া কিতার পাইতে কস, হে? তুই আমার জাগা মতো লইয়া গেছিস ভাড়া যে খুজি রে। অন থাকি অনো লইয়া আইলে, অখন উঠিয়া কর যে ভাড়া আইতা। ও ভাই, যতখান আইছো অতখান ভাড়া তো দিতায়। জি না, আমি কুনু ভাড়া আইতাম নায়। আমারে জাগাত নিয়া দিছে না, তারে আমি কিতার ভাড়া আইতাম? আমারে ভাড়া আইতাম নি? ই রাস্তার মাঝে কিতা লাগাইছো, হে? 20-30 টেকার ভাড়া লাগি কিপটামি করাই কিতা লাগি? দিলাও, ভাড়াটা দিলাও। মাই, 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 দেরাতি বেটির মাত হুনরানি। যে বেটা দেখে তার হুয়াক বাইয়া পড়ি যায়, হি? খট্টা, খট্টা লও বে, হুয়াক গুই। এ খরাফর ফুড়ি, এই। তে তুই দিলা, তুই দিলা তোর বাপরে ভাড়া। ভাড়া লাগতো না, তুমারে আমি চিনিয়া গেলাম। কিতা কইলে রে বিজাংলার বাচ্চা? তুই আমারে চিনিয়া গেছস, তোর হাবি গুষ্টি কুনুগুরে আমার কাছে বিয়া দিতে না কিতা, তুই আমারে চিনিয়া গেছস, হি? লস ওর কিতা লাগাইছো রাস্তার মাঝে, হে? হুন্ডা আনি কিলান টেকুল দে। উড়ি বিছি হুয়া দে, রাতি হুয়া কিতা টেকুল দে হুন্ডা আনি। ভালা অইছে। তুই তোর টেকা না দিলে তো ওলা কুনু কথা হুনা লাগবো। এরে। রাস্তাঘাটে মাইনষে অখন দিব না ধরি। কিতা? গাড়ি লইয়া যাইমুগি। তোর বাপর ঘর অইলো, তাই গাড়ি লইয়া যা। যা। গাড়ি ডাইরেক্ট লইয়া যাইমুগি, বার বাড়ি চিনো। দূর মিয়া, মাতিও না, যাও। এ, দূর মিয়া কারে কর? দূর মিয়া কারে কর? আও, আও, আও। খাইতে নি? তুই এই ছেড়ে দে না। ইয়াল্লা। তুই এই ছেড়ে দে না, ভাই। কিতা লাগাইছো? কিতা লাগাইছো তুমি? কিতা লাগাইতাম? কত বড় কথা কইয়া যায়। ভাই, যাও গি। খরাফর ঘরো যাও, যাও, যাও। খরাফর ঘরো খরা। ই রোডে দুদিন দেখি আনি তোরে পিস পিস করে দিতে। ও, রোডে তো তাইনর তো। কি রোড? ই রোডে তো দেখবো, দেখবো তো। ও, রোডে তো তোমার না, না। আও না কেন তোমার বাড়ি? রোডে কি তোমার না, না। এ মারমু কুমড়ো, জুরাত বাড়ি। কত বড় কথা কইয়া গেছে, আমারে বুলে চিনাই। তুই আমারে চিনাইলিবে? ও বাবা, চিনাইলিবে? এটা ধরাইয়া। খোরাফর ফুড়ি, এই, কোমরনু ভাঙ্গিলিমু, দেরাতির বাচ্চা। খোরাফর, খোরাফর। দেখো চাইবা সোনা, হে এখনো আইলো না, কিতা যে করবা। এই, তুই কান্দছ কেনে? আমার যে ডর করের বা, এর লাগি কান্দিয়ার। ডর করে? কেনে ডর করে? ফুরুত ভাই আইরা বাড়িত, আমারে বারবার তোমারে কইলাইবা। কইবা তুমরা দুইজন বাড়িত থাকতে আমার ঘর চুরি অয় কিলা? আমি না রে, আমি না রে, যাইয়ার গিয়া। ই ডর তো আমিও ডরাইরাম। আজরাইল বাড়িত আর আমারে তো গালিয়া রাখতো নায়। তুমি রে বাবা যাইও না। আজরাইল বাড়িত আর দুজনে একলাও গাইল বকা হুনমু না, আর কিতা করবায়? আমি না রে না, বেটা উঠতে বেটা আমারে কিলাইলা। আউসান, আউসান, ভাইসাব, ও ভাইসাব। এই, এই, ইনো কেনে রে তুই? ইয়া, খোদার খালি চুর। আমার দরজা উরজা অবস্থা অইছে নি বা? এ? ওরে ও, তোমারে সকাল তনে ফোন দিয়ার, তুমি কিতা অউ আইলায় নি? আমার লগে তো রে বা সোনা বিমান না, যে উপরে দি উড়াল মারি আইমু, হে? সিএনজি বিএনজি মিলে না, কত কষ্টে আইছি। ইয়া মালিক রে, দরজা বরজা ভাঙ্গিয়া লইয়া গেল গিয়া। ইয়াল্লা, মুখখানতা বন্ধ করো। কইয়ার ও ভাইসাব, ই কি যে চুর আইলো, আপনারা থাকা শর্তে দরজা উরজা ভাঙ্গি আস্তা ঘর চুরি করি লইয়া গেল গি। আপনারা কই আছলা? তুমি না কই আছলা? বাবার ফুয়া কই আছলা? কোন জাগাত আছলা? আমরা রে বা সোনা ঘুমো আছলাম, শীতর রাইত, কম্বল উড়িয়া যে ঘুমাইছি, আর কইতাম পারি না, সকালে উঠিয়া দেখি দরজা ভাঙ্গা। কইতে পারতে না, বাপে আর ফুয়া মানে মদ খাইছে রাইত। বাপে আর ফুয়া মানে মদ খাইছে, এই, তুই কই আছলে রে? ঘুমাইলাম, এলে কি যেন ঘুমাইতে ব্যাপার, টিপাই দিয়া, আরে, এক ঘুমে রাইত পাইছি। তুই কিতা শুন না, কিতা, ইনতে কি দপ্তরি নিতা না গেলে ওখানে? আমার জানি তুমি ধরলে কুটিলা আমারে। তোর বেটা আর মাতিস না, খোরাফর খোরাফ, ওরে বউ, চুর কে পাইছো নি? চুর পাইতাম কইতো নে, সকালে ইয়া দরজা ভাঙ্গা দেখিয়া তোমারে ফোন দিলাম না, তুমি আইলায়, ও দেখো। আর রাইত দেখছো না, কাল ঘুমে দেখা দিছি, মরার ঘুমে। মরি গেলে না কেনে? আমার ঘর লইয়া যাইতে চুরি করে তুমি কইতেও পারো না, তুমি কইতেও পারো না। ওরে বউ, চিল্লা চিল্লি করিও না। মাস কা মাস গিয়া হউর বাড়ি পড়ি থাকো। ইতা চকিদারি কে করতো? ওই যে রে বউ, শুনো, আমি যা বুঝার বুঝি লাইছি, যা বুঝার বুঝি লাইছি। এক কাম করবো, যা করো, যা দেখ, ঘরটায় কিতা কিতা নাই, এই জমানটা গিয়া দেখ, যা। আচ্ছা, যাইয়ার, তুমি চিল্লাইও না ভাইসাবর লগে। যা, তুই যা দেখ, কিতা কিতা নিছে দেখ। এরে, ইবা হামাইতাম কিলা? জানে ওলার কল্লা, আত্মারে গরম ইতে হারাইতাম। ও বাজি আমার না কেনে, ও বাজি রাস্তা কেনে, ও বাজি রাস্তা কেনে, ও বাজি রাস্তা কেনে। সুন্দর করে ওয়ান কিলিয়া রাস্তা কেনে, ওয়ান কিলিয়া রাস্তা কেনে। বাবার ফুয়া মরি গেছে মনে হয় পুরাই। মরি গেছে কিবা। কথা লাগি আমার গরু খালি। এ দে সত্যি বেড়ি। ইয়া মাবুদ, আমার জিনিস নাই গো। এ? নাই। নাই অওয়ার কথা, চুর তো হামাইছে। থইয়া যাইবো নি মনো করো, লইয়াও গেছে সবতা। তুমি আর মাতছো না রে, তুমি আর মাতছো না। তুমি আর মাতছো না, তুমি বাড়িত থাকো, বস, আমার ঘর চুরি অয় কিলান? চুরি অয় কিলান? ও বা, আমি নানা বাড়ি যাই আর কিবা, নানুয়ে ফোন দিছইন, নানু বুলে বেমার। আমি নানুর সেবা করমু, কয়দিন থাকি আইমু। এ বেটা, তুই গেলে কি অইবো নি? আমারে আজরাইলর বেটা থইয়া। বাপে আর ফুয়া কিতা মাতো রে, কিতা মাতো? এ কইবে? ওয়াল্লা গো, পুরা ডাকাতি গো, পুরা ডাকাতি গো। ঘরর সবতা লইয়া গেছে গি, জিনিসপত্র সবতা। আমার সোনার চেনটাও নাই। ওই যে আরে, ও বাউ, ও বাউ। বাজারো যাইরাম রে, চা এক ফুটি খাইয়া। এটা কাপড়ও রাখছে না ভাইসাব, সারা পুছিয়া লইয়া গেছে। তুমি কিতা নয়া গিয়া বাজারো চা খাইছো না কিতা? ও বা, আমার বউ অত গুয়াছিন চা জালি দিত। ও ভাইসাব, অখন তো আপনার ঈদ লাগছে, আমার ঘর চুরি অইছে না, আমার ঘরো তুমি তো দেখা বলতে গেলে কি? তোমার অখন ঈদ লাগছে, যাও, চা খাও। ফুয়া যাইতো নানার বাড়ি, যাও তো, ও দেখো, ও দেখো, আমি কিচ্ছু বুঝলাম না। তুমি কোন দাওয়াত না দেখি? যেমনে মারমু লাত, বুঝছস নি, ওয়ার ও অনো গিয়া পড়বি। খোরাফর ফুড়ি বারে বারে আমি উঠিয়া কইছি। ঘর দুয়ার একলা ফালাইয়া যাইস না, যাইস না। না, বাপর বাড়ি যাইতা, বাপর বাড়ি যাইতা। তে তো একবারে বাড়ি গেলি তুই কি? তো তুমি আমার পিছে লেগে লেগে যাও, তাহলে আমি কইতাম না আমার লগে তুমি যাও। তুই যাইবে, অনো থাকবে, আর আমি কিন্তু একলা থাকবো নি অনো। মাতলেও দূর দূর মাততাম না। কইলাম ঘরর জিনিসপত্র কোনটা নাই, সেটা ঠিকঠাক করে যা তো। কে যে যে লইয়া গেল, কোন চুর বাড়িত আইলো? বাড়িত মানুষ আছইন, আমার ঘর চুরি অই যায়, মানষে কইতে পারইন না। তোমার চউখো যে সমস্যা না নি, অখান অইলো গি সমস্যা। তুমি তো না করলে দেখো না, না করলে কি চউখে দেখো না। দেখো কে চুরি করছে। এই, এই, বাহ, এই, বাহ, এই, বাহ, ও না, কোথাও, এই, বাহ, এই, বাহ, এই, বাহ, থাকে রে। এই, অনু, বাহ, এই, অনু, ভাই, এই, বাহ, এই, বাহ, এই, অনু, বাহ, এই, তো লাশ করতে, এই, অনু, বাহ, এই, অনু, বাহ, বাহ, এই, অনু, বাহ, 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 বাহ। আমারে বাঁচাও, আমারে বাঁচাও। আরে, তুমি না। আমারে বাঁচাও রে, ও মতিচ্চা, বাঁচাও। এই, কিতা অইছে? তুমি মেম্বাররে দৌড়াইরায় কিতা লাগি? আরে বাবা, আমি মেম্বাররে দৌড়াইরাম না, আমি আরশ আলীরে দৌড়াইরাম। আমারে দৌড়াইলায় না, আরশ আলীরে দৌড়াইরায়, তে আমি দৌড়ি কেনে? তুমি দৌড়িরায় বেলচা দেখিয়া, তুমার জান জাগাত নাই। এই আরশ আলী, কিতা অইছে রে? কিতা কইতাম বা চাচা, আস্তা গাঁওর মানষে জানইন, আমি হউর বাড়ি থাকি, ঘর জামাই অইয়া। এখন তান বইনে ডেইলি আমারে মারইন, গাটইন, গাইল্লাইন, চিল্লাইন, কততা করইন। এখন একদিন আমি নানি অউ তান বইনরে চড় মারি দিছলাম। এখন তাইন আমারে বেলচা দিয়া দৌড়াইরা। কিতা বা চাচা? তুমার বইনর জামাইয়ে কিতা কইন? হাছা নি? মেম্বার সাব, ইতা আপনে বুঝতা না। তারে আমার আতো দেউক্কা, আমি এর বিচার করমু। বিচার তুমি কিতা করতায় বা, কওছাইন? পরার পুয়ারে বাড়িত নিয়া তুমি কিতা মারতায় নি? জি অয়, জি অয়, মারতা, মারতা। তারা আমারে মারতে, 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 মারতে আমার শরীর আর আগ বাড়ের না। ইতা আমরা জানি, তুমারে যে মারইন। হুনো রে বা চাচা, বইনরে যে জাগাত বিয়া দিলাইছো, বইনর জামাইরে তুমি সম্মান দিতায়, হেও তুমারে সম্মান দিবো, ইখান বুঝো না নি তুমি? তারে কিতা সম্মান করতাম? হে আমার বাড়িত থাকে, আমার বাড়িত খায়, আমার বইনরে আবার মারে। কাজা দরবার তো জামাইর বউর অয় বা, এরলাগি তুমি তারে বেলচা লইয়া দৌড়াইতায় নি? ইতা ঠিক না রে বউ। তুমি তুমার বইনর বড় ভাই, তার সম্বন্ধিক, তারা মারামারি কাটাকাটি হানাহানি যাউ করউক না কেনে, তুমি সমাধান ইটা দেওয়াটা উচিত আছিল। জি অয়, জি অয়, তাইনও তাইন বইনর লগে আমারে মারাত লাগি যাইন। ইতার কুনু সময় যেন হুনি না বা, চাচা। জি আচ্ছা। ও বা চাচা। জি। হুনো, মনোযোগ দিয়া একটা কথা হুনো। কউক্কা। এ বেটার ইনো মা বাপ থাকে নি তুমার ইনো? জি না। একলা থাকে তো? জি অয়, জি অয়। মা বাপ ছাইড়া কিন্তু তুমার বাড়িত থাকে। অতএব তার প্রতি খেয়াল থাকে যেন। জি, আচ্ছা। তাইলে রাস্তাঘাটে দৌড়াইবায় না, মারামারি চিন্তা করবায় না, বুঝছো নি? আমি কিন্তু মেম্বার। জি, জি। পরে আমি ইটা হিসাব লইমু, খড়ায় গন্ডায় কইলাম। সুন্দর করি তারে চালাও। ও বা দামান, তুমি বাড়ি যাওগি। জি, আচ্ছা। হুনো, তুমারে কই। জি। তার বেটারে কুনুদিন ইলা দৌড়াদৌড়ি করাইবায় না, বুঝছো? জি না, জি। সম্মান দিয়া রাখো, মনো রাখো তুমিও সম্মান পাইবায়। যাও, কুন্তা অইলে বাইরে কইও। জি, আচ্ছা। যাও, কইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও, যাও। দেখো চাইবা শোনা। বাড়িঘর ছাইড়া তার বাড়িত আইছে, আর হে দৌড়ার তারে। দুখ লাগে, ভালা লাগে। ওই বা। আচ্ছা, ও মেম্বার সাব। হ্যাঁ? আপনারে একটা কথা কই। কও। আপনে বেলচা দেখিয়া ই সিঁড়ি-বিড়ি দৌড়ি বাহ, জানো দৌড়ি লাগিলা, জানো। হুনউক্কা তে কিতা কই। ই বেলচা দেখিয়া আপনে সিঁড়ি-বিড়ি দৌড় দিলা গিলা। ইলা যদি অয় তে আপনে ইউনিয়ন চালাইবা কিলা? জানার লাগি কার না ডরে বা, যেলা কুদা মলা দিছে, লাগছে আমারে মারাত। আল্লাহ, ইতা আইউক্কা, আইউক্কা। আমার চাউলর কথা মনো আছে নি? ইস রে বা, তুমি ইতা খাওয়ার উপযোগী নায়। ও member sub, member sub ঘরো নি? মেম্বারর ভাই দেখিয়ার। এ ভাই সাব, এ বেটা, এই। ও ভাই আয়, ও ভাই আয়। হ্যাঁ? ও ভাই আয়। এ মাতউক্কা, হুনরাম না কুনতা। কইরাম, মতই মেম্বার কই? মতই মেম্বার? এইন আবার কে বা, হ্যাঁ? ইয়া খোদার কালি শুন, আগে তো জানতাম ইগুর সারা শরীলে বেদনা। এখন তো দেখরাম বেঙ্গে কানে হুনে না। এ বেটা, এই, কইরাম তোর ভাই কই? হ্যাঁ? হাই? দূর রে বা। আমি ফুড়ি নায় বা, আমি ফুয়া। হাই কই পাইতায় কওছাইন? দেখো চাইন বা শুনা, জানো লান কর বাড়ি বাড়ি কাইত করিলতা। রাইত? রাইত আইয়া কিতা করতায় বা? রাইত ভাইসাব ঘরো থাকইন না। ও তোর ভাইসাবর কথা কইরাম, তোর ভাইসাব কই? খালি মুখ লাড়াও কেনে বা? জুরে মাতো। তোর ভাইসাব কই বেটা, তোর ভাইসাব কই? মেম্বার কই? আস্তে তো মাতলে অয়, আমি হুনরাম তো হুনরাম। ভাইসাব গেছইন বাড়ি। আর মাতরায় নি, কিতা অইছে কইরায় নি মেম্বার? তুমার লাগি আইছি, তুমার ভাই ইগু যে খালি কান তো জানি না। বউত ডাক্তার দেখাইছে রে বা, লাভ অয় না। ভাইসাব, কিতা যেমন কইলায়। তোরে কিচ্ছু কইছি না রে বা, তুই থাক। আমারে মাততে দে। ও বা, ডাক্তর উক্তর দেখায় লাভ অইবো কিলান্তি? ইগুর তো মূল থাকি সমস্যা, বুঝছো নি? অখন কইরা রে বা, বুঝছো নি, তুমার গেছে এক দরকারে আইছি। কিতা দরকারে আইছো রে, ও মনাই মিয়া, কও চাই? কিতা কইতাম রে মেম্বার, বুঝছো নি, জান চড়িয়া আংরা। গেছলাম আমার হউর বাড়ি। আচ্ছা। গিয়া আমি রইছি। সকালে আমার ভাইসাবে ফোন দি উঠিয়া কইরা আমার ঘর চুরি অইছে। অখন সকালে নালে মাথায় আইছি দৌড়িয়া, আইয়া দেখি আছো। আমার ঘরর দরজা উরজা ভাঙ্গিয়া চুরে সবতা লইয়া গেছে, সোনা দানা আমার বউর সবতা। ই কিতা কও বা? কুনুদিন তো আমরার গাঁওত ইলা ঘটনা ঘটছে না, জীবনে যেতা নায় অতা। আতা, ইয়াল্লা, ইয়াল্লা, কারে কে আতাইলো বা, হে? ধুর বেটা এমরা, তোরে কুনু কিচ্ছু কইয়ার না, ইয়াল্লা, ইগু অলা কানে কমুনে নিবা। ইগুরে লইয়া রে বা মনাই মিয়া, বড় একটা যন্ত্রণার মাঝে আছি। বিয়া করলাম, বউ টিকলো না তার যন্ত্রণায়। আচ্ছা, চুরি অইলো কিলা, ঘটনা কও চাই। চুরি অইলো কিলা, ইখান তো কইলাম, আমি আছলাম না বাড়িত, আমার ভাইসাব আছলা বাড়িত, বুঝছো নি? কিন্তু আমি সকালে আইয়া দেখি আমার ঘরর দরজা উরজা ভাঙ্গিয়া চুরে সবতা লইয়া গেছে। ই কিতা কও বা মনাই মিয়া? তুমার ভাইসাব বাড়িত থাকা অবস্থায় চুরে চুরি করলো, মারাত্মক চুর তো হে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও ভাইসাব, কে মারা গেছইন বা, হি? আমি দেখি এলাউন্স হুনলাম না বা। ই কিতা কও বা শুনা? গাঁওর সব মানুষ মারা গেছইন। এ? গাঁওর সব মানুষ মারা গেছইন বে। সব যুদি মারা যাইন, তে তো আমি নু বাঁচিয়া রইলাম। তুই রইছস, একটু বাদে তুই মরি যিবে, ও বা। অখন আমি কিতা করতাম কও রে বা? তুমি আমার লগে আমার বাড়ি খান্দাত চলো। আচ্ছা। আমার তুমি বাড়িত না যাও, তাইলে তুমি বিষয় বুঝতে পারতায় না। আচ্ছা। আমার ভাইসাবর লগে তুমি মেম্বার আছো, মাততে পারবায়, আমি তো মাততাম পাররাম না, মাতলে মাইর লাগি যিবো। আচ্ছা রে বা, মাততো না। আমি যে জায়গায় যাইমু, একটা সমাধান দিমু না। আও, আও, স্যার, আমার লগে কান্দো দা। এই বাড়িত থাকি, বাড়িত থাকি। আও। যা, যা, যা। ইয়াল্লা। সুবে মানুষ মররা। হ্যাঁ? আমি হুনলাম না। গাঁওর সব মানুষ মরি গেরা। আও, মেম্বার সাব। আইয়া দেখি, দেখি যাও। এ সাথিয়া, কই বে? আইয়া। ওই যাও। দরজা উরজা ভাঙ্গিয়া লইয়া গেছে গি, বুঝছো নি? ইয়া মালিক, কিতা কাণ্ড? দরজা উরজা ভাঙ্গিয়া লইয়া গেছে গি। তোমার ভাই কই? ভাই কই এবার? এ ভাইসাব কই রে? ঘরো। ও ভাইসাব। ভাইসাব। ও ভাই, তো বাড়ি যা। বেটা গলো চিনইন না আমার। যে আমি তার ভাইয়ে ডাকিয়া। কিতা বা? ও বা। মেম্বার সাব নি? জি। তুমি তাইন থাকা অবস্থায় ঘরটা চুরি অইলো কি, আমি বুঝলাম না। আমরা তো রে ও মেম্বার সাব ঘরো ঘুমো আছলাম, আর কইতাম পারি নি। ও বা, ঘরর দরজা ভাঙ্গিয়া চুরে চুরি করি নিলো গি, আর তুমি কিতা কও? কইতা পারো না? তাই তো মরি গেছলা মনে কর, মরি গেছলা, মরি গেছলা নি, মরি গেছলা। ওরে ও, ইতা কি জাতর মাত কথা? আর কিতা মাতরায় বুঝলাম না। ও বা, আমি বাড়িত আছলাম না, নানি? দূর বেইমানর ফুয়া, তুই নু আমার মাথাত ঘুমো আছলে। বাজার লাগি কইরাম না, বুঝছো না কেনে? অইছে, বন্ধ কর। ও। দুশমন বারা খানো না, দুশমন ঘরর ভিতরেও আছে, ঘুরাঘুরি করের, কিন্তু চউখে দেখরা না। অত জীবন বাপর বাড়ি গিয়া থাকলাম, কুনুদিন আমার ঘর চুরি অইলো না। আজকে এমন কিতা অইলো যে আমার ঘর আস্তা চুরি গেলো? বাপ পুতে এমন ঘুম ঘুমাইছইন, আসল খান স্বীকার রাখবা। ওগো মনাইর বউ, তুমি ইতা কিতা মাতো? ও বুড়াম্মা, তুমি ইতা কিতা মাতো? গানটা কিতা চুরর বংশ নি? এ কর আবার ওরে, কিতা মাতে আর কিতা কইবি? আমরা বংশর মাঝে, গুষ্টির মাঝে কুনু কুসুর নাই, কিতা রে বউ? না, তোমার তান বংশর একটা সুনাম আছে। ওই! সবে চিনে জানে। ইখান ঠিক আছে তোমার কথা। আচ্ছা, আমি একটা হিসাব মিলাইতাম পারাম না। এই যে চুরি চুরি করলো, একটা বাড়ির আওয়াজ কি হুনলায় না তুমি? কত বড় দরজা ভাঙ্গিল ভাইসাব, ই আওয়াজটা তোমার কানো গেছে জানি? হায় রে হায়, আমি যদি হুনতাম, তে তো বাড়াইয়া ধরলাম না চুররে। ইদিন আমার কাল ঘুমে দেখা দিলাইছে। না বাবা, কাল ঘুম কিতা? ডেইলি যেলা ঘুমাই ওলা উঠতো। দূর খারাপর বাচ্চা, বন্ধ কর। ইতা কিতা মাতো? পেছো বালে মাররে। রাখো রে বা, তার লগে মাইতো না, এ সরল মানুষ। ওবা, এখন কিতা করা যায়? মেম্বার সাব, আমি তো কইরাম, আপনারে আনলাম। ওই যে আমার যে দরজা খানটা যে ভাঙ্গিয়া যে চুর যে হামাইলো, অখন আমি রাইত থাকতাম কিলা? অখন চুররে কিলান পাইতাম, অখান তো আপনে আমারে কউক্কা। আচ্ছা, আমি তোমারে কই, চুর না ধরলে তো কুনু হিসাব মিলাইতাম পারলাম না আমি। চুর আগে ধরি। ওই যা, অখান তো আমারে কও চাইন, আমরা বাড়িত যেদিন ঘর চুরি অয়, রাইত কুনুগু আইছইন উইছইন নি, বা দিনো কুনুগু গিয়া চক্কর দিছইন, অখান তা কও চাইন। ও হুনো মাত, কে গু আইতো? টিল্লার উপরে বাড়ি, কেউর দরকার তো অইলে আয় না। ও বা, মিছা মাতো কেনে? এ বেটা, কই মিছা মাতলাম? তে মাতলাই না নি? বিয়ালে যেন হকির বেটি আইলো। ওই, হকির বেটি আইয়া দরজা ভাঙ্গিয়া হকলতা লইয়া গেছে। এই, মুখ বন্ধ কর। ও ভাইসাব, এরে কুদাইও না। হকির বেটিরে চিনো নি তুমি? না রে বা, হকির বেটিরে চিনতাম কইতো নে। ওবা, হকির বেটিয়ে চুরি উরি করছে না, বেটিয়ে ভিক্ষা করে। আমার কাছে লাগের আমরা এলাকার চুরিগু। আমরার সামনে চক্কর দের, কিন্তু আমরা চিনতাম না। এ মেম্বার সাব, আমরার সামনে চক্কর দের, আপনে কার কথা কইরা? আমি তারার কথা কইয়ার না রে বা, বুঝো না তুমি। ওই আমরা এলাকার গ্রামের অইবো, বুঝছো নাকি? বুঝছি, বুঝছি। অখন চুর পাইতাম কিলান বা, শুনা, আমার ঘর থাকি আমার বউর সোনা দানা সবতা লইয়া গেছে। সবতা লইয়া, হালি করিয়া লইয়া গেছে। বুঝছি, ইনো চিল্লাইয়া মাইর করি লাভ অইবো না। চিন্তা করো, তা একটু ধারণা করো। কে অইতো পারে এই চুরটা? আমার মাথাত তো মেম্বার আর না। কুন খরাফর খরাফ হামাইলো আমার ঘর খান্তা ডাকাতি করি চুরি করি লইয়া গেল গি? এরে, আমার কথা হুনবায়? কিতা? আমার কথা অইলো গিয়া, ইনো উবাইয়া না চিল্লাইয়া একটু বাড়িয়া যাও। বাড়িয়া গিয়া না নি গাঁওর মানষরে একটু তুকাইয়া তাকাইয়া জিগাইয়া দেখো, তারা একটা না একটা তথ্য দিবো তুমারে। ওই বা, বইনে খরাপ কথা কইছইন না, এক কাম করো, একটু খোঁজ খবর লও, তুমার মালগুলা কে নিতো পারে চুরি করি। অইলে আমারে জানাই, আইমু নে ভাই। আচ্ছা, ঠিক আছে, স্যার, এই যাউক্কা। না বা, খাইমু নে। আর খাইতেও কই? সবতা লইয়া গেছে, আমার সিলিন্ডার সহ লইয়া গেছে। ইয়া, সিলিন্ডার সহ লইয়া গেছে। বিষম ডাকাত তো এগু দেখা যায়। আচ্ছা, তে যাই কি বা? জি, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও মেম্বার সাব, আমারে নেও রে বা। আইলে আমার নেও। এই তুই কইছিস বাবা, এই। না। কিতা অইলো? আমি কিছু বুঝলাম না। কিতা অইছে? যাগি, হরি যা আমার চকুর সামনে থাকি। হরি যা যাগি। মগজ 100 হরি যা যাগি। আমার লগে সেংসেঙি দেখাইও না। তুমি একটু বাড়িয়া যাও। আমার কাছে কিচ্ছু একটা সন্দেহ সন্দেহ লাগে। হরি যা যাগি, চকুর সামনে থাকি হরি যা যাগি। ইস রে বাবা, না চিল্লাই একটু বাড়িয়া যাও না কেনে? গিয়া দেখো খবর উবর লইতে পারো। যাইমু, তোর দেখি কুন বাপে চুরি করলো। তোর কুন বাপে চুরি করলো যাইমু। ফট করে বাপর ঘরো যাও, কিতা আমি কিছু বুঝলাম না। দূর যা, যেমনে মারমু চড়, বুঝছস তুই? হরি যা, হরি যা, হরি যা। মন মেজাজ খারাপ। মাথাও ঠিক না। মন মেজাজ খারাপ। তোর বাপর বাড়ি যাওয়ায় আমার ঘর দুয়ার একলা তুই আমার ঘর চুরি। যাইও কুনুদিন আমার বাপর বাড়ি। এ, দূর চিল্লাইস না। তোর বাপর বাড়ি যাওয়ায় আমার ঘর চুরি অইছে। তোর বাপর বাড়ি যাওয়ায় আমার ঘর চুরি অইছে। না, জীবনে যেতা না অতা অইগেছে আমার বাড়ি। আর তারা তো বাপ পুয়ায় ই দুনিয়ার বাজুত না। তারা হাঞ্জারাইতে ঘুমাইতা। হাঞ্জারাইতে ঘুমাইতা। ওরা আবার যা। বাবা, এই যে চুরে চুরি করলো কিলান? আমি কিতা কইলাম চুরে চুরি করলো কিলান? আচ্ছা, চুর দেখতে কিলান? ও, নো মাত। চুর দেখতে গেলে আমি দেখলাম নি, চুর দেখতে গেলে। ওই তো ঘুরি চুর লাখান লাগে। ও ভাই, না, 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 বাসায়। তুমি কিতা চুর নি? হ্যাঁ? চুর নি তুমি? ও মিয়া, কিতা মাতো ইতা? আমারে দেখতে কিতা চুর লাগে নি? এই তো বুঝলাম না, তুই লাগি তো জিকাইরাম। আচ্ছা, চুর দেখতে কিলা, কোথায়? এই, ওই চুর আবার দেখতে কিলান? ও বাবা রে পুতরে, তুমি কই যিতা যাওগি। না রে বাবা, একবার তা কই না কেনে? চুর দেখতে কিলা বা কও? ওই যে বন্ধ। ওই। ও বা অলিচ্ছা, আমি অইলাম ই গাঁওর দামান। আর অউ তুমার ফুয়ায় আমারে কেনে চুর কইলো, অখানর আগে বিচার করো, এরপরে আমি যাইমু। বাবা রে পুতরে, আমার ইগু অইলো গে বেলবেরেক ছাড়া, কিতা মাতে কিতা না। বুঝছো নি? তুমি কই যাইতা যাওগি রে পুত। ওই রে বাবা পুত, বাবা পুত, যাওগি কই যাইতা। আমি না বেলবেরেক ছাড়া বা সরল সুজা। ওই জন্য কিতা কয় ডাইরেক্ট এসকন। কথা বুঝি না। হে বেটা, কম মাত। ও বা, পাগল ছাগল অইলে বাড়িত বান্ধিয়া রাখিও, ই লগে লগে আটাইও না। আমার লাখান যুদি অন্য কেউ অইতো ইনো, তাইলে অত সময় বাড়ি মারি মাথা ফাটাইয়ারলো নে। ও বাবা রে পুতরে, তুমার গেছে চাইলিলাম, তে লাম্বা অখান, অখন যাওগি। ও বা, কই যাইতাম নি? আমি মাতমু না নি, তুমার ফুয়ায় আমারে মাতাইলো তে। ওই যে রে বাবা, ভুল অই গেছে রে বাবা রে পুত, আতাইয়া দিলাম। যাও, যাও রে পুত, যাও। যাইরাম। ও বা, অলিচ্ছা, কিতা বা হুনলাম, তুমার বাড়িত বুঝি চুরি অই গেছে? ওরে বো সোনা, চুরি অই গেছে। আচ্ছা, তুমি কিতা চুর নি? ই কিতা বা? তুমার ফুয়ায় দেখি আমারে চুর ডাকিলিলো। ইগুতার মাত মাতিও না রে বা। ইগু বেলবেরেক ছাড়া। খরাফর ফুয়া আমারে ঘাটে ঘাটে বেইজ্জত করিয়া মারলো। বাবু না যাইন, ঘাটে তুমারে আমি বেইজ্জত করলাম কিনা নু? একটা ঘাট আছে জীবনেও ঘাটে পুকুরি গোসল করা যায় না আন্ডা। ই ঘাট নায়, ই ঘাট নায়। তে? অইছে বা, ইগুর লগে আর মাতিও না। তুমার ঘর চুরি অইছে না মনাই ভাইর ঘর চুরি অইছে? ও, মনাই ভাইর ঘর চুরি অইছে। এই, তোর মনাই ভাই নি? তোর চাচা নু, তোর চাচা নু। আয়, আয়, মনাই চাচার ঘর চুরি অইছে বা। তুমি তাইন কিতা বাড়িত আছলায় না নি, তান ঘর যে চুরি অইলো? ওই তো বাড়িত আছলাম না নি তে, বাড়িত তো আছলাম। অইছে রে বা, আর মাতিস না, তুই মাতিয়া বেড়া লাগাইস না। ও বা, আমরা বাড়িত আছলাম, ঘুমো আছলাম, আর কইতাম পারি না। ওই, ওই, লেফার তেলে আমাইছে না নি, এক ঘুমে রাইত পাই গেছে। কেনে ডেইলি ডেইলি না নি, উঠাই মুতি, মুতি, মুতিয়া, উঠি, উঠিয়া, মুতি, মুতিয়া, উঠি না নি। আর ওই দিন না নি, মাত্র এক ঘুমে রাইত পাই গেছে। লেফার তেলে আছলাম না নি, ভাই, বাবা। ও বা, তুমার থাকি দেখা যায় তুমার ফুয়া আরো আগ বাড়িয়া। তে চুর মিলছে নি? ও বা, চুরে চুরি করিলাইলে চুরে কিতা মিলে নি? আর ইতা তুমারে কে কইছে? আমারে আবার কে কইতো? আস্তা গাঁওর মানষে মাতের, তুমি থাকা সত্ত্বে বেটার ঘর চুরি অইগেলো। গাঁওর মানষর তো খাইয়া দুইয়া কুনু কাম নাই। আছইন খালি আমরা দুইও ভাইর মাঝে আঙ্গুল দেওয়াত। অইছে রে বস না, তুমি কই যিতা যাওগি। যাওগি রে। এ, আ বেটা, আয়, আয়। আচ্ছা, আয় রে বাবা। আয়। আয় রে বাবা। চুর দেখতে কিলা বা? চুর দেখতে কিলান তোর লাখান। আট। আমার লাখান নি? ওই আট, অখন আট। আয়, আয়, কিলান কোন দেখতে? ওই তুই, ওই, যাইরাম, যাইরাম, বাট, যাইরাম। বাট। এই যে চুরর মনে হয় আট পাও ছয়টা থাকে না নি? মেম্বার অইয়া বিপদো পড়ছি রে আল্লাহ। অফিসার। মাথার ধরে। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম বা মতিচ্ছা, ভালা আছো নি? ভালা থাকতাম কিলা মেম্বার সাব? ইউনিয়নো চাউল আইলো দেখি, আপনে দেখি আমারে কইলা না। তুমারে কইতাম কিতার লাগি বা? তুমি খাওয়া ঠিক নায়। হ্যাঁ? আমি খাওয়া ঠিক নায় মানে? ও মতিচ্ছা, তুমি খাওয়া ঠিক নায় রেও। তুমার ফুয়াইন থাকইন বিদেশ। ইতা গরিব মাইনষে পাইতো বা। ও কিতা মাতো রে ও মেম্বার সাব? নির্বাচন আইলে তো উঠিয়াউ কও মতিচ্ছা ভোটটা দিও। ই সময় তো আর তুমি কও না গরিব ধনী কে। আরে বাবা হুনো, নির্বাচন আর চাউল, রিলিফের চাউল, ইটা অইলো দুই বিষয়। ইতা আমি আর কিচ্ছু বুঝি না মেম্বার সাব। অখন ইউনিয়নো চাউল আইলে আপনে আমারে চাউল দিবা। বাবারে, তুমি খাওয়া ঠিক নায়। আরে রে বাবা মেম্বার সাব, ঠিক বেঠিক তুমি কইয়া লাভ নাই, তুমি আমার চাউল রাখিও রে বাবা, বুঝছো নি? আমি যেন আগামীতে ইউনিয়নো যাইমু, আমার চাউল রাখিও তুমি। ইয়া মালিক, আসসালামু আলাইকুম। মালিক, নাম না শুরু বন্ধ দেখা যায়। এই, কই যাস? বইতা। রাস্তাত কেনে রে বাবা বওয়াইলায়, কও চাই। তুমারে রাস্তাত বওয়ার লাগি কইছি না আমি? উঠ। হ্যাঁ? উঠ বে, উঠ। খালে কিতা খাল। আমি ও কও বইতা। ও আবার তুলো টানিয়া, আমি কইছি কই যাস? আবার কও বইতা। অনো বা টানিয়া তুললায়, বনো আছলা। তুমারে বা সাতানি খাইয়া কুনদিন মরি যিমু। তুমি মরতা অইতা না, বুঝছো নি? তুমার সাতানি খাই আমার বউ পর্যন্ত ভাগছে। আগছে, কে আগছে বা? রাস্তাত নি? ইয়াল্লা, অতার দেহত তো গন্ধ করে। আমিও তো কই আগার গন্ধ কই থাকিয়া। ইয়াল্লা, রাস্তাত কিগিয়ে আগলো বা, হি? দেখলা উকলাই নি? এই ফেরত, আমি কই কিতা, তুই হুনস কিতা? জানে কর তোরে উষ্টাই দিতাম একবারে রাস্তাত ফালাইয়া। হে? কিতা মাতো বা, জুরে মাতো না কেনে? হুন্ডা হুনা, খালি মুখ দেখি লাড়াও। অততা বুঝা বুঝি তুমি লাগতো নায়, বাড়িত যা। আগাত? আমি রে বা আগাত উগাত যাইতাম না। আমার অখন ধরছে না। ধরছে না, না। আট, আট। হে? কইছি আট। আট কিয়া কই ইতা? অখান, ইখান হুনছস না, আট কিয়া কই দিতাম? আট, আট কইলাম। এ সাজ্জা বেগম, বেরাতি কই বে? এ বেরাতি। আইয়া। ও ভাই, আয়, ভাই, আয়। ইতা কই গিয়া বললা বাবার ফুয়া? কিতা অইছে? তুমি কই গেছলা? আমি গেছলাম বাজারো। ইতা কিতা? ও আগরবাতি আনলাম আর মোমবাতি আনলাম। আগরবাতি আর মোমবাতি? ইতা দি কিতা অইতো? আমি কিচ্ছু বুঝলাম না। তুই বুঝবে কিলা? তুই দেরাতি বেটি, লাম্বা অইলে বুঝলে অনে। অউ দেখরে নি আগরবাতি আর মোমবাতি, অতা দি চুর ধরমু, বুঝছো? আগরবাতি আর মোমবাতি দি তুমি চুর ধরবায়? আমি কিচ্ছু বুঝলাম না, ইতা কিতা মাতো তুমি? বুঝাইয়া কইলে বলদে বুঝে, কইতে তুমি টেংরা বাজার গেলায় না, তাইলে কিতা এমড়াও তুমি হিকলায়, বুঝছো? অউ আগরবাতি আর মোমবাতি, বুঝছো, লইয়া যাইমু আখতাশার মুকামো। নিয়া দিয়াইমু জ্বালাইয়া, দেখবে তো। 24 ঘন্টার ভিতরে চুরে ধরা খাইতে অইবো, হ্যাঁ? ইতা কিতা কইরায়? হাছা নি? তে ইনো বই রইছো কিতার লাগি, অগুন লইয়া জলদি যাও। যাইমু, যাইমু, দেখবে তো। চুর বুঝছস নি, যে জাগাত থাকউক, মাটির মুড়ো থাকলেও না নি, তাইন আইতে অইবো, মাল সামানা সব বার করি দিতে অইবো, বুঝছো? যে গরম মাজার ইখান, আখতাশার মাজার, বুঝছস নি? যে যেতা নিয়তে যায়, সব তো অই যায়, বুঝছো? তে তো বালা। এই, হ্যাঁ? বুড়ার ফুয়া কই? তাইন তো বারইয়া গেলা। বাবার ফুয়া কই তখন কই হে? আমার ঘর চুরি অই গেলে তারা কইতেও পারে, যখন ওই যে তারা ইলান জীবন দিতে দরজা উরজা লাগাইলাইছে, অখন দরজাও লাগাইতারা। আচ্ছা যাও, কুনান যেতে যাও। যাইমু বে বারইয়া, ই উলে তুটি গেলে কেনে, হ্যাঁ? বুঝলাম না বিষয়, আমারে ঠেলাইয়া ধাক্কাইয়া বিদায় করিলে। না কালা ঘরর ভাই অগু আইতো। ইটা কিতা মাতরায় তুমি, হ্যাঁ? কালা ঘরর ভাই আবার কিগু আইতো? তুমি বারইয়া গেলে যাও, নাইলে অনো বই থাকো, তুমারে কেউ কর না তো যাইবার লাগি। ভাই, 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 এক তুতা গজর আল্লাহ দিছলা। তুমার যখন তুতা থাকতো না নি, তাইলে দেখলে সিলিয়ার খাওয়ায়, তুমারে কই থাকি কই লইয়া গেল না, এমনে তো বাট্টি, দেরাতি বেটি। মাইগে মাই, মাইগে মাই। তাইনর মুখ যেমন লাগে না আর কি। দূর দিয়া বেশি মাতস নি। বাদে আগরবাতি আর ওটা তোর নামে জ্বালাইয়া আইবো, বুঝছস নি? টাটা করিয়া ডাকতে হইবে। চিনস না। তোমার যখন আমি চিনি লই। আমিও গিয়া দিয়াই মনে আগরবাতি আর মোমবাতি, তোমার মুখখান বন্ধ হইছে। এই, আমারে তুকাইয়া কেউ বাড়িত আইছইন নি? গাড়ি। ও মেম্বার সাব, কই যাইরায়? আমার ভাইরে লইয়া ডাক্তারো যাইরাম বা। ডাক্তারো বাদে যাইবা, আগে আমার লগে আমার বাড়িখানো আউক্কা। কেনে বা? কিতা অইছে তুমার বাড়িত? আর কিতা অইতো মেম্বার, আমার বউরে আমি গাইল দিলাইছলাম করি, তাই তাইর বাপর বাড়ি ফোন দিলাইছে, এরা আইয়া আমার ঘর দুয়ার ভাঙ্গিলার। হ্যাঁ? ই কিতা কও বা? ভাইসাব, তাইন কিতা কইরা, হি? ইতা তুই বুঝতে না বে। কেনে বা বুঝতাম না? কও জুরে মাততা, জুরে মাততা। তোর মুখ বন্ধ কর। মুখ বন্ধ করতাম? আমি কই বা মুতরাম, মুখ বন্ধ করতাম, হি? কিতা থাকি কিতা মাতো? কিতা বা, তুমার ভাই কিতা কাল নি? এগুর মাত মাততো না রে বা। ও মেম্বার। জি? কই যাইতা আপনে? আর যাইতাম আছলাম যেখানো, আর যাইতাম পারলাম নি। ও আনামের বাড়িত একটা বেঙ্গা লাগি গেছে। হ্যাঁ? বেঙ্গা? খালি বেঙ্গা, খালি বেঙ্গা। কার বাড়ি বেঙ্গা ভাই? এই, তোরে না করছি না নি, বড়টার মাতে মাততে না। দিতাম না একটা। এই একটা। কিতা রে আনাম? আর কইরায় নি বা, আমার হউর বাড়িআলায় আমার ঘর দুয়ার ভাঙ্গিলিরা। তোরে না করছিলাম রে বা, ই গাঁওত বিয়া করতে না, তুই করলে। ও বাবা, কুন গাঁওত বিয়া করছইন তাইন? ও তারে করে। ও বা, কুন গাঁওত বিয়া করছো তুমি? ও আমার মুরব্বি ফুয়ারে কও। কুন গাঁওত বিয়া করছো তুমি? ও আমার ফুরুতাই যে গাঁওত বিয়া করছইন, ও গাঁওত নি? জ্বালার উপরে জ্বালা। তুমি আছো রে বা তুমার ফুয়ারে লইয়া এক জ্বালাত, আমি আছি আমার ভাইরে লইয়া এক জ্বালাত। মানে জ্বালার চেয়ে আরো বেশি জ্বালা। ও বা, তুমি যাও তুমার বাড়িত, আমি পরে আইয়ার। আমি ইলা গেলে রে বা অখন আর অইতো না। আমি গেলে তুমাতানরে লইয়া যাইমু। আমি একলা গেলে তারা আমারে মারিলিবা। ইস রে বা, অখন আমি যাইতাম আমার ভাইরে লইয়া ডাক্তারো। তুমি লাগাইলা এক বেড়া, কও চাই আমি কেমনে যাইতাম? ও, জুনারি, তুই তো মেম্বার অইতায় না। আমারে মেম্বারি দায়িত্ব দিলা, বাবারে লইয়া গিয়া বিচার করিলিবো। জানে লাখর রে, বয়াই দিতাম। আমারে বার্তা দিও না কুনতা। ইলা মাতিস না। মেম্বারই না। এক কাম করমু নে বা, সামনের ইলেকশনো তারে খাড়া করিলিমু, আমি বই যিমু। অইবো তো। মানে আমার অউ কামটা করি দেও রে বা। তুমি তাইনর লগে গিয়া ওটার সমাধান করো, আমি আমার ভাইরে লইয়া ডাক্তারটা দেখাই আই। আমি যাইতাম পারতাম না রে বা। ইতে আসলে উড়িয়া বিস্কেট লিবা আমার। তুমি ছাড়া আমি যাইতাম না, তুমি যদি যাও তো যাইমু। আচ্ছা, আচ্ছা, আমি যাইমু। এই, যা, বাড়িত যা তুই, পরে তোরে লইয়া ডাক্তারো যাইমু, যা। গাড়ি? কই বা গাড়ি? বাড়িত, বাড়িত কইরাম যাইতে, যা। বাড়ি আর কই গাড়ি? ডাক্তারো যাইতায় না নি? পরে যাইমু, ওটার সমাধান করি দেই আমি, আমি তো মেম্বার। জুরে কও বা। আমি ওটা সমাধান করি দেই। তুই বাড়িত যা, পরে আইয়া, যা। আচ্ছা। আচ্ছা, আচ্ছা, যা। যা, যা। যা, আউকা, আউকা। আল্লাহ, কই বাড়ি আর কই গাড়ি? বাড়িরে কই গাড়ি, গাড়িরে কই বাড়ি। আর কোথাও নেই রে, নিচে। তাহলে বাবা, ও তো আজ দুর্বল কিছু হইলে হইলে হাতটা। বাবা রে, তুই বুড়ো অইলে ওলা বুঝবে। আমি বুড়ো অইতাম কাম কর। এ বেটা আফজল, তোর ছোট আম্মারে ডাক দে বেটা। কেনে? ছোট আম্মারে দি কিতা করতা? পেটর মাঝে বেটা হাকে করে। তোর ছোট আম্মারে ডাক দে, দেখ কুনতা রানছে উনছে নি। আ ছোট আম্মা। ছোট আম্মা গো। জি। ভাইয়া বাড়ি, বাবা দেখরা। জি ভাইসাব। ওই আর কুনতা রানছো উনছো নি গো খাইবার? জি অয়, রানছি, ভাত চাইট্টা রানছি। হুদা ভাত খাইমু কিলান গো? তরি তরকারি নাই নি? তরি তরকারি পাইতাম কই ভাইসাব, ঘরো কুনতা আছে নি? ড্রাম চাইট্টা ফুছিয়া চাউল পাইছলাম, অগুন রান্দিয়া থুইছি। আর ফাতালোতা তুলছি, উটকি শিরা রানমুনে। কিয়া? উটকি শিরা নি গো ফুরাম্মা? তে তো মজা করি খাইমু, তখন চুপ গিয়া। আমি ও বেটা কিনা কামড়ি জানমুনে। বহুত দিনর মাঝে উটকি শিরা খাইছি না। খাইবে নে রে বাবা, খাইবে নে। তুই আইছস দুনিয়াইত আমারে খাইবার লাগি। ওগো, হে গেল কই? তাইন বারইয়া গেলা আগরবাতি আর মোমবাতি লইয়া। আগরবাতি আর মোমবাতি লইয়া কই গেল? আইজকু তো কেউর মৃত্যুর তারিখ নায়। আগরবাতি আর মোমবাতি লইয়া গেছইন কুন মাজারো? ওই যে আমার ঘর চুরি অইছে না নি, ইখানো বুলে জ্বালাইয়া দিলে তাড়াতাড়ি চুর বারইবো। 800 টাকা তুই করিয়া। এই, ও ভাই, আছে আমার লগে। ও ভাইসাব। আমি কিছু বুঝলাম না, ও ভাইসাব। বুঝলাম না। ভাইসাব ইলা দৌড় দিলা কিতার লাগি? তাইন তাইন বাপ পুতর তো দেখা যায় হাব ভাব বালা নায়। চুরে চিনছইন না কার ঘরো আত দিছইন। মনাই মিয়ার ঘরো আত দিছইন, তাইন চিনছইন না। ও মাফ পাইবা, মাফ পাইবা চুরি, মাফ পাইবা। এ মনাই, কই যাই রে? চুর পাইছলে নি? ও তো, চুর অখনো পাইছি না, পাইলিমু। চুর পাইছত না পাইলিবে মানে? ও মনাই, কুনু ইঙ্গিত পাইছত নি? আমরা গাঁওর না অইন্য গাঁওর চুর বে? চুর আমরা গাঁওর না বারা গাঁওর অখনো জানি না, কিন্তু আইজকু চুরে ধরা খাইলিবা। চুরে ধরা না খাইলে উপায় নাই, বুঝছো নি? ও যাইরাম এক জাগাত, ওই দেখো, আগরবাতি লইছি দুই প্যাকেট, আর মাঝে লইছি মোমবাতি দুইটা, বুঝছো নি? আখতা সার মাজারো লইয়া যাইরাম, গিয়া দিমু ধরাইয়া, দেখবা তো আখতা ধরি চুরে ধরা খাইলিবা। ঠিক কাম করছস, যা মোমবাতি ধরাইয়া আয়। ধরা খাইলে খালি ভাইরে কইবে, দেখিস শাস্তি তাইনরে দেই কিলা। তোর ভাই বাড়িত থাকতে দরজা ভাঙ্গিয়া কিলা চুরে লইয়া গেলগি? অউ কথা তো আমিও কইরাম বা, বুঝছো নি? আমার ভাইয়ে উঠিয়া কইরা, তাইন আর তান ফুয়ার বুলে এদিন কাল ঘুমে দেখা দিছে। ফুয়া ইগুর তো বেল বেরেক নাই, বাফরও সেম অবস্থা, বুঝছো নি? তারা এমন মরার ঘুমো পড়ছে, সকালে উঠিয়া তখন আমার ঘরর দরজা বরজা ভাঙ্গিয়া লইয়া গেছে চুরে সব তাতাই। এর বাদে ফোন দিছইন, আমি আবার হউর বাড়ি থাকি বেফানার এখান আইছি। যাই হোক, চুরে ধরা খাইলিবা, যেহেতু লইয়া যাইরাম না নি, মাফ পাইলিবা চুরে। ইতা যে মাজারো নিয়া দিরে, ইতা কিতা কাম আইবো নি? দেখ রে বা, তার মনের মাঝে আইছে যে জাগাত, ওটা মাজারো নিয়া দিলে চুরে ধরা খাইলিবো, তারে আর বাধা দিও না। দে, দে, দে। আচ্ছা, দে। ওই, ওই, না দিয়া তো উপায় নাই। আর তুমি কিতা কইলে বা কাম আইবো নি? এরে হুনো, সলিমা বেটির বুঝছো নি, মুরগা নাই অইগেছিন, বেটিয়ে গিয়া মাজারো ডেরিত পড়িয়া কান্দিয়া রান্দিয়া আগরবাতি মোমবাতি, ইয়া এলাহি, ইয়া কয়েস কিতা কইতাম। বাদে নু ধরা খাইলো নার্গিস আটার। ও নাই। হ্যাঁ? নার্গিস 18 কেবি। হায় রে হায়, তো নার্গিস বেটির কথা কইয়ার বা। হ্যাঁ, আর 18? 18 চিনো না? না। বেটির জামাইরে মানষে 18 কইন না নি? অউ তো আমি কইলছি ডাইরেক্ট, নার্গিস 18, শর্টে। শর্টকাট নাম। বুঝছো নি? অখন আমি ওটা লইয়া যাইরাম, দেখবা তো ডাইরেক্ট ডেরিত নিয়া ধরে তুই আইমু। 24 ঘন্টার ভিতরে চুর আইবা। মনে হয় না। চুর আইবা, দেখবা। দেও, নিয়ত সাফ করি দেও। নিয়ত তো একবারে সাফ বা। আমার বউর সোনা দানা সবতা লইয়া গেছে গি, খরাফর ফুয়া চুরর ঘরো চুরে। আরে না, না, চিল্লাইয়া। ওকে জ্বালাইয়া দিয়া আর দুম দুম খালি জ্বলো। ওই তো, ও তো যাইরাম। ও তো যাইরাম, গিয়া করে ডেরিত জ্বালাইয়া দিয়া আইমু, দেখবা তো। যাও, নিয়ত সাফ করি দিও। নিয়ত পুরা সাফ আছে আমার। নিয়তে ভাত, নিয়তে কাপ। নার্গিস 18, শালা। কিতা কই দাও? আটো, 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 নার্গিস 18। নাম মিলাইছে রে, মনে হয়। না, মা, এখনো তো চুর মিলছে না। তবে মিলি যিবো, বুঝছো নি? না, না, শিওর অইলাম কিলান অইছে গিয়া, আমি মাজারো যাইরাম। ও আগরবাতি, মোমবাতি লইয়া। ও মাজারো আনি গিয়া আপনার অইছে গিয়া, ওখানো ডেরিতে করে জ্বালাইয়া দিয়া আইমু। আর চুর যে আছে না, জ্বলিয়া পুড়িয়া আংরো অইয়া আমার সামনে আইয়া ধরা খাইবা। জি অয়। তে আর কইবা সবরে দোয়া করতা, বুঝছইন নি? তে রাখিলিয়ার। আসসালামু আলাইকুম। ও ভাই, মুকামো গেছত না নি? ভাইসাব, আমি মুকামো যাইমু না যাইতাম না, তুমি তাই কিতা করো? তুমি কেনে কেনে আইছো? তুই আর মুকামো যাওয়া লাগতো না রে বা ভাই, ভাইর লগে বাড়ি কেনে আয়। হে ভাইসাব, বাড়ি যাইতাম তুমার লগে, কিতা বিষয়? বাড়িত কুনু মরি গেছে না কিতা? হে? ঘটনা কিতা? ঘটনা কুন্তা নায়, তুই আমার লগে বাড়ি কেনে আয়, বাড়িত গেলে বুঝবে নে। ও বড়দা, বাবায় তো করি কইরা, আইও না কেনে বাড়িত, কিতার লাগি কইরা? ও আইও রে বা। দেখো চাইন বা, শুনা এমন হুয়াক বাটরা বাপে আর ফুয়ায়, বাড়িত লইয়া যাইতা করি বুঝায় গরু একটা দিছি নিয়র বাড়ি। তখন খাড়াও, আমি আগরবাতি আর মোমবাতি ও ডেরিত জ্বালাইয়া দিয়ার বাদে নামিয়ার বাদে যাইমু নে। চাইছি কাম করবে, আগরবাতি আর মোমবাতি ডেরি জ্বালাইয়া দিস না। ইয়া কয়েছে, ভাইসাব, ইতা কিতা মাতো আর কিতা কও? আগরবাতি মোমবাতি কেনে জ্বালাইয়া দিতাম না মাজারো আর ডেরির মাঝে? আমার সারা ঘর চুরে আতায় লইয়া গেছে গি জিনিসপত্র, আমি তো জ্বালাইয়া দিতে অইবো, চুর ধরতাম। তোর ইতা কুন্তা জ্বালানি লাগতো না রে বা, তোর যেতা মাল সামানা চুরে নিছে, ইতা আমি দিরাম। হে ভাইসাব, আমার ঘরো থাকি যেতা মাল সামানা চুরে নিছে তুমি দিরায়, মানে ইতা কিতা বুঝাইতা চাইরায় তুমি? এ বাবা, চুরে চুরি করিয়া নিছে, তুমি বার করিয়া দিবায় কিলা? তুই বুঝতে নায়, আমি দিরাম, আমার লক্কা নাই রে বা। না, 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 তুমি অখান ক্লিয়ার করি কইতে অইবো। মাল সামানা তুমি দিবে, এগুলান চুর কে? কে আমার ঘরো চুরি করাত লাগছে না ইয়া, দরজা ভাঙ্গিয়া? আচ্ছা, ইতা পাইবে নে, তুই আগে বাড়িত আয়, রাস্তাঘাটে তুই ইতা হুনে মানষে, তাইলে আসিব, বাড়িখানো আইও রে বা। জি না ভাইসাব, ডেলডেলা মুখ আর বেলবেলা মাত মাতলে অইতো না, বুঝছো নি? ওয়াগি মাত কুন জাগাত মাতরায়? কত বড় সাহস করছে, আমি মনাই মিয়ার ঘর আতাইছে চুরে। অগুর নাম কও, বাড়ি কই, আর আমার ঘর কিলান চুরি করলো, অগুরে আমার আতো তুলিয়া দেও, এর বাদে আমি বাড়িত যাইমু। আনালে এক কাইকা গইতাম না। চুর বারা কেউ নায় রে বা সোনা, তোর ঘর আমিউ চুরি করছি। বাবা, ও কিতা কও, তুমি চুরি করলে নি ফুরুতার ঘর? ওরে বো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ভাইসাব, তুমি ও কিতা হুনাইলে আমারে? তুমি আমার ঘর কেনে চুরি করলায় বা? কুন কারণে কও চাই? চুরি করার কারণ অইলো গিয়া, তোরে বাড়িত রাখতাম করি। তুই মাস কা মাস গিয়া হউর বাড়ি পড়ি থাকস। আমার রে বা একলা একলা ভালা লাগে না। অউ চুরি করলাম তোরে বাড়িত রাখার লাগি। কই বাড়িখানো থাকলে তো থাকলাম, দুই ভাইয়ে মিলিয়া চিলিয়া চললাম। তোরেও দেখলাম, তোর বউরেও দেখলাম, চাইরটা খাইলাম। আমার তো বউ নাই রে, আমারে কে খাবাইতো? এর লাগি চুরি করার কারণ অইলো গিয়া, তোরে বাড়ি ঘরো রাখার লাগি আমি চুরি করছি। ও ফুরুতা, বাবায় যেখান কইরা হাছাউ কইরা। ভাইর টান ভাইর লাগি থাকে টান, কও চাই। তুমি ফুড়ি আমারে লইয়া যাওগি তুমার হউর বাড়ি। আমি আর বাবা আস্তা রাইত, আস্তা দিন, মাসর পর মাস খালি টে টে করি। ও তুমার মায়ায় রে বা, তুমি বাড়িত থাকতায় করি নানি, ও চুরি করছাম। এদিন অইলো রাতকে বাবার বেদনায় ধরছে। আমি কেউরে পাইছি না, ফুরুতাও নাই, ফুড়াম্মাও নাই। কান্দি কান্দি আস্তা রাইত পুয়াইছি। ও এর লাগি আগে তুমি বাড়িত থাকতায় করি বাবায় আগে বুঝাইছইন দেখ। চুরর টান অইলে তুই বাড়িত থাকবে ডরাইয়া। ভাইসাব, আফজল, ইতা কিতা কইলা তুমরা, আমারে কিতা হুনাইলা? ভাই রে বা, ঘুম তনে উঠিয়া দেখি যে সময় দরজা বন্ধ, আমার খুব খারাপ লাগে রে বা ভাই। এর লাগি চাই, তুই বাড়িখানো থাক, দুই ভাই মিলিয়া চিলিয়া চলি। হায়াত মউতর কথা কওয়া যায় না রে ভাই। আমি চাই যতদিন বাঁচিয়া আছি, দুই ভাই একলগে মিলিয়া মিশা চলি। ভাইসাব রে বা, আমি তুমারে কথা দিলাম, আর কুনুদিন নানি তুমারে একলা ফালাইয়া আর আফজলরে একলা বাড়িত রাখিয়া আমি কুনু আনো গিয়া থাকতাম না। এখন থাকি দুই ভাই নানি বাড়িত একলগে থাকমু। আমি আর কুনুখানো কুটুম বাড়ি গিয়া রইতামও না। আপনারা সাক্ষী।